హాయ్ హలో హౌ యూ ఆల్ వెల్కమ్ టు పబ్లిక్ టాక్ టీవీ. నేను మీ స్వాతి నాయుడు. మరి ఈరోజు నేను మీకు ఒక విషయం చెప్తాను. ఇది సిల్లీగా అనిపించవచ్చు, కానీ దీంట్లో కూడా నిజం ఉంది. అదేంటండి, కోడిగుడ్లని ఫ్రిడ్జ్లో పెట్టకూడదు అని నిపుణులు చెప్తున్నారు. అదేంటి, కోడిగుడ్లు బయట పెడితేనే కదా పాడైపోతాయి, ఫ్రిడ్జ్లో ఉంచితే పాడవకుండా అలానే ఉంటాయి, ఎప్పుడు కావాలంటే అప్పుడు యూస్ చేసుకోవచ్చు, తాజాగా కూడా ఉంటాయని అందరి అభిప్రాయం. మరి అలానే కేవలం కోడిగుడ్లనే కాదు, ఫ్రిడ్జ్ అనేది ఇప్పటి మన నిత్య అవసరాల్లో చాలా చాలా ఇంపార్టెంట్ అయిపోయింది. అదే కుర్రకారు అయితే కనుక బియర్స్ అని అదని ఇదని సేవ్ చేసుకుంటూ ఉంటారు. అదే కనుక ఇంట్లో కిచెన్లో వాడేటప్పుడు కూరగాయలని అలానే మిగిలిపోయిన ఫుడ్ ఇదంతా. కానీ మనందరికీ తెలుసు కదా, ఆరోగ్యం అనేది ఆహారం బట్టి కూడా వస్తుంది. మరి ఆహార పదార్థాలు అనేవి ఎప్పటికప్పుడు ఫ్రెష్గా వండుకొని తినాలి. సరే, మిగిలిపోతే కొంచెం ఏదో ఫ్రిడ్జ్లో పెడతారు, లేదంటే పాలు అలాంటివి పెడతారు. కానీ చాలామంది ఇవాల్టి కూరల్ని ఫ్రిడ్జ్లో పెట్టి 2 రోజుల తర్వాత తినడం ఇలా కొంతమంది చేస్తూనే ఉంటారు, సేవింగ్ అని అనుకుంటారు. కానీ ఆ సేవింగ్ వాళ్ళ తర్వాత హాస్పిటల్స్కి ఎంత ఖర్చు అవుతుందో, అలానే బాడీలో ఎటువంటి బ్యాక్టీరియా వచ్చి చేరుతుందో కూడా వాళ్ళు తెలుసుకోలేకపోతున్నారు. సో ఈ విధంగా అన్నిటిని తీసుకెళ్ళి ఫ్రిడ్జ్లో కుక్కేసి ఆ తర్వాత వాటిని తినడం వల్ల చాలా రకాల అనారోగ్యాలు వచ్చే ఛాన్స్ ఉంది. మరి అలానే కోడిగుడ్డు కూడా అంతే అన్నమాట. ఎందుకంటే కోడిగుడ్డు లోపల ఒక రకమైన బ్యాక్టీరియా ఉంటుంది. సో మరి ఆ బ్యాక్టీరియా అనేది వేడిలో బతకదనమాట. అంటే ఏదైతే మనం షాప్స్లో కొనుక్కొచ్చే దగ్గర కానీ అవుట్ సైడ్లో, మరి అలాంటప్పుడు మనం అలాంటి కోడిగుడ్డుని తీసుకొచ్చి చల్లటి ఫ్రిడ్జ్లో పెడితే చల్లదనంలోనే ఆ బ్యాక్టీరియా ఎక్కువగా వృద్ధి చెందుతుంది. సో అది తిన్నప్పుడు అది మనకి కూడా సోకుతుంది. కాబట్టి తెలుసుకున్నారు కదా, కోడిగుడ్లు అనేది ఎప్పుడు కావాలంటే అప్పుడు షాప్ నుంచి కొనుక్కొచ్చుకొని ఫ్రెష్గా వండుకొని తినేయాలి తప్ప తీసుకొచ్చి ఫ్రిడ్జ్లో పెట్టకూడదు అని. మరి అలానే కోడిగుడ్డలు మాత్రమే కాదండో, వేరే వస్తువుల్ని కూడా తాజాగా తింటూ తాజాగా ఏదో కూరగాయలు పాలు ఓకే, కానీ మరి కోడిగుడ్లు కానీ మిగిలిపోయిన ఆహార పదార్థాలు కానీ ఫ్రిడ్జ్లో దాచుకుని తినడం మంచిది కాదని తెలుసుకున్నారు కదా. మరి మీ అందరూ ఆరోగ్యంగా ఉండాలని నేను కోరుకుంటున్నాను. మరి మీకు కనుక ఈ వీడియో నచ్చినట్లయితే కనుక షేర్ చేయండి, కామెంట్ చేయండి, లైక్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. మరి అలానే మీ విలువైన కామెంట్స్ని నాకు షేర్ చేయండి ఇక్కడ బాక్స్లో. మరి వాటికి నేను రిప్లై చేస్తాను. థ్యాంక్ యూ, లవ్ యూ ఆల్, బాయ్. Please subscribe to Public Talk TV. Please subscribe Public Talk TV. Please subscribe Public Talk TV. Please subscribe to Public Talk TV. Please subscribe Public Talk TV. Please subscribe to Public Talk TV. Please subscribe to Public Talk TV. Tell me pretty lies, look me in the face. Tell me that you love me, even if